𠊎係張麗柔，池上个客家妹。𠊎在池上做牛汶水，愛分大家食著傳統个客家點心。細漢時，阿姆會做个牛汶水分𠊎兜食。牛汶水又係叫熝湯粢，啊係客家人事天時个點心。啊摎該煮好个粢粑，啊淋上該炒過个烏糖水，啊過放一點仔个地豆粒，看起來親像該牛在該泥水底背搞，十分个生趣。一畢業，𠊎就去臺北上班，啊做做咧，啊係感覺池上个生活較好，就恁仔轉來池上打拚。池上有三分之一个客家人，毋過盡少看著有人在做這傳統料理。啊𠊎就摎這牛汶水客家个傳統點心帶到店項，希望大家毋好毋記得細漢時个味緒。